ในโลกนี้บ่มีผู้ใดเป็นของไผจริงดอก บ่ว่าสิเป็นชีวิตคู่ของผัวเมีย บ่ว่าสิเป็นวัตถุสมบัติทั้งหลาย เข้าของเงินทองไฮ่นา รถ เงิน ต้นไม้ แล้วแต่ บ่มีอันใดเป็นของผู้ใดจริงแน่นอนจักอันจักอย่างดอก หมู่พวกเพื่อนฝูง คู่ตัวผัวเมีย สัตว์เลี้ยงก็บ่เป็นของเฮาจริง วัตถุสิ่งของเงินทองก็บ่เป็นของเฮาจริง เป็นหยังจั่งว่าซั่น สิ่งที่เป็นของเฮาจริงก็คือการกระทำของเฮาเอง ที่เพิ่นเอิ้นว่ากรรมนั่นแหละ คือการกระทำของเฮาเอง ถ้าเฮาบ่สิ้นการกระทำ บ่หยุดการกระทำ เฮายังได้รับสมบัติอันแล้วเหล่านั้นไป ได้รับสมบัติก็คือกรรม กรรมสมบัติ เที่ยวเวียนว่ายตายเกิดอยู่ในการกระทำของเจ้าของเองแหละ เลยนี่สิให้ทำความเข้าใจว่าบ่มีไผเป็นของไผจริง บ่ว่าผัว บ่ว่าเมียไผก็ซ่าง แต่ว่าสิ่งที่สิเฮ็ดให้อยู่นำกันได้นานก็คือความดีเท่านั้น ก็ในเมื่อมันมีความผูกพันแล้ว ในเมื่อมันอยู่นำกันแล้ว บ่อาจสามารถที่สิเฮ็ดให้มันอยู่ได้ดังที่เฮาคิด คือว่าความเป็นอมตะของชีวิตของแต่ละคน อยากหนุ่มสาวอยู่จั่งซั้น ในผัวในเมียก็ซ่าง อยากหนุ่มสาว บ่อยากพลัดพรากก็ซ่าง แต่ธรรมชาติของมันแล้วก็ต้องมีการพลัดพราก มีความแก่ และมีความตายเป็นที่สุด คนเฮาบ่จากกันเป็น มันก็จากกันตายอยู่แล้ว เฮ็ดจั่งใดมันสิไปในทางที่ดี ก็ใช้ชีวิตร่วมกันในทางที่ดี เป็นสัมมาทิฏฐินั่นเอง เป็นผู้มีความเห็นเสมอกัน คือศรัทธาเสมอกัน มีจาคะเสมอกัน แม่นบ่เสมอก็เหลื่อมล้ำนิดหน่อย มันก็ไปกันได้ สิ่งที่สำคัญที่สุดคือศรัทธาเสมอกัน คือความเห็นนั่นเอง คนเฮาถ้ามีความเห็นเป็นอันเดียวกัน บ่ว่าผิดบ่ว่าถูกนะ คบกันได้ยืนยาวตลอด ถ้าความเห็นบ่ตรงกันแล้ว เป็นอันว่าอยู่กันบ่ได้ ฉะนั้นเฮาหักมาทางธรรมะบัดนี้ แต่ในเมื่อมันบ่อาจสามารถที่สิหลีกเลี่ยงความพลัดพราก อันมีความตายนั่นแหละ เป็นของสูงสุดในการเฮ็ดให้พลัดพราก แล้วก็ให้เข้าใจว่าบ่มีไผเป็นของไผจริง การใช้ชีวิตร่วมกันให้ใช้ไปในทางที่เป็นสัมมาทิฏฐิ คือสร้างบุญร่วมกันเรื่อยๆ ถ้าผู้หนึ่งมา ผู้หนึ่งก็อย่าขัด ผู้ผัวมาเมียก็อย่าขัด ผู้เมียมาผัวก็อย่าขัด มันสิคอยหนุนกันไปเอง มานำกันได้ยิ่งดีนะ มันก็มีอยู่แล้ว เพิ่นก็รู้อยู่แล้ว คือพระมหากัปปินะจั่งซี้ กับพระนางอโนชา เพิ่นก็รู้ว่าในโลกนี้บ่มีไผเป็นของไผจริง เพิ่นก็รู้ มีแต่การกระทำเท่านั้น เป็นสมบัติจริงในการเวียนว่ายตายเกิดในวัฏสงสาร นี่ เพิ่นก็เลยทำดีต่อกันมาตลอด บ่เคยขัดกันจักเทื่อ ในการทำบุญ บางชาติบางสมัย บ้านเมืองของเขาเจ้ามันแห้งแล้ง ขนเงินขนทองใส่เกวียนหนีมากับหมู่พวก หลาย 700-800 พุ้นล่ะ เพราะว่าตั้ง 500 หนีความแห้งแล้ง หนีความอดอยากต่างๆ มา แล้วก็มาตั้งบ้านตั้งเมืองใหม่จั่งซี้ ในสมัยนั้นสิเป็นสมัยของพระพุทธเจ้าวิปัสสี ขนาดเพิ่นบ่ทันได้มีบ้านอยู่เด้ พวกชายฉกรรจ์ทั้งหลายกับช้างม้างัวควาย ไปหาไม้มาเพื่อสิตั้งบ้านตั้งเรือนนั่นเอง ในระหว่างการเดินทาง ไปไกลเติบแล้วล่ะ ผ่านไปเห็นวัดหนึ่งฮ้าง นั่นคือเป็นปลายศาสนาของพระพุทธวิปัสสีสัมมาสัมพุทธเจ้า ไปเห็นวัดอันฮ้าง พากันตัดเอาต้นไม้หลายๆ อย่างในการก่อสร้างนั่นแหละ มา ตามธรรมดาแล้ว คนที่บ่มีอุปนิสัยโดยธรรม คนที่บ่มีอุปนิสัยในการสร้างบุญ สิบ่ได้สนใจ ดีบ่ดีไปม้างเอาที่มันฮ้างอยู่แล้วนะ กลับไปเฮ็ดบ้านเจ้าของสิเลยซ้ำไป อันใดที่ค้างคาตกค้างอยู่ในวัด หาเอาเบิดนั่น แต่ว่าเพิ่นบ่เป็นจั่งซั้น เพิ่นกลับว่าไปสร้างวัดอันนั้น สร้างอยู่เป็นเดือนกว่าจั่งแล้ว บริวารเพิ่นหลาย สร้างอยู่เดือนกว่าจั่งแล้ว ก็ส่งลูกน้องไปบอกผู้เมีย พวก เป็นลูกน้องทางพุ้นละว่า ตอนนี้ได้สร้างวัดอยู่จั่งซั้นจั่งซี้ ก็เลยบ่ได้ฟ้าวกลับมาดอก ขอให้บูรณะ ขอได้ทำความดีหม่องนี้ก่อนนะ ทางพระนางอโนชาก็ สักวันหนึ่งเฮาต้องไปให้ได้นะ ไปจั่งซั้นนะครับ สร้างวัดจนแล้วแล้วล่ะ แต่ว่าบ่ทันได้ถึงขั้นว่าแล้วคัก พระนางอโนชาอยากไปอย่างรุนแรง ก็มีม้าเร็วของเพิ่นนั่นแหละ มารับไป มารับไปแล้ว บ่แม่นตำหนิผัวในทางบ่ดีเด้ น่าถึงว่า โอ้ย ท่านพี่นี่ หม่องนี้ควรสิประดับอันนี้ หม่องนี้น่าสิใส่อันนี้ ใส่รูปอันนั้นอันนี้ ใส่มุกหม่องหั่น ใส่มุกหม่องนี้ ประดับดาว ประดับเครื่องประดับประดาหม่องหั่นนี่ ขัดสีหม่องนี้ แบบนั้นแบบนี้ นั่น เห็นบ่ล่ะ เขาเจ้าบ่ขัดกันเด้ มีตั้งแต่ตำหนิคือติเพื่อต่อ บ่ได้ตำหนิแบบติในความบ่ได้ดังใจ อันนี้แหละเป็นสมบัติของเฮานี่ ผัวกับเมียเพิ่นเว้ากัน นี่แหละสมบัติของเฮา แม่เจ้าก็บ่เป็นสมบัติของข่อยแท้จริงดอก ยืมใช้กันชั่วคราว เดี๋ยวก็ตายจากกัน ผู้ผัวก็ว่าจั่งซั้น ผู้เมียก็ว่าจั่งซั้น เจ้าก็บ่แม่นของสมบัติของข่อยแท้จริงดอก คือกันนะ เถียงกันนี่เถียงโดยธรรมเด้ บ่แม่นเถียงเพื่อเอาชนะ แต่ว่าเถียงเพื่อต่อบุญ บ่ได้ไปเอาไม้มาอีก มาเฮ็ดเครื่องประดับประดาแบบนั้น เฮ็ดยอดมุกแบบนี้ เฮ็ดต่อเสี้ยต่อซ่านไปแบบนั้นแบบนี้ มีเบิด เขาเจ้าเป็นจั่งซั้น เจ้าสิเฮ็ดเอาแต่เจ้าบ่ ข่อยสิบ่ได้ นั่น เห็นบ่ล่ะ ความคิดของเจ้าเกิดขึ้นทั้งเบิดนี่ ก็สิบ่ให้ข่อยมีความคิดของข่อยขึ้นมา นี่แหละสิเป็นสมบัติของข่อย เจ้าก็บ่แม่นของข่อยแท้ ข่อยก็บ่แม่นของเจ้าแท้ นี่เขาเจ้าเข้าใจกันนี่ ฉะนั้นบอกว่าในโลกนี้จึงบ่มีผู้ใดเป็นเจ้าของไผจริง มีแต่กรรมคือการกระทำของเฮาเองเท่านั้น สิเป็นสมบัติของเฮาเอง ติดตามไปทุกภพชาติ จนกว่าสิวางกรรมได้ จนกว่าสิปล่อยวางกรรมทางใจได้ วางการกระทำทางใจที่มีความยึดมั่นถือมั่น ถ้ามันวางตัวนี้ได้มันก็สบายนั่นแหละ ฉะนั้นพระนางอโนชากับพระมหากัปปินะนี่คือเกิดสุขสบายมาอยู่ตลอด นี่อีกคู่หนึ่งก็ดี อีกคู่หนึ่งก็คือพระมหากัสสปะ กับพระนางภัททกาปิลานี นี่จะเป็นคู่สบายมาตลอดคือกัน เพราะว่าเขาเจ้าบ่เคยขัดกัน ส่วนนางวิสาขาก็เป็นคู่สบายอยู่ หังลำบากเบื้องต้นนิดๆหน่อยๆ บ่มีหยัง นิดหน่อยแค่นั้นเอง นางเขมากับคู่สามีจั่งซี้ก็สบายมาก นั่นเป็นผู้เลิศทางอุปัฏฐาก ทางฝ่ายฆราวาสคฤหัสถ์ดอกอันนั้น ถ้าทุกคนเฮาเข้าใจวิถีการใช้ชีวิตแล้ว ทำความคิดเห็นให้มันตรงกันติ ทำความเห็นในการใช้ชีวิตให้มันตรงกัน อย่าขัดอย่าแย้งกัน พอเฮ็ดจั่งใดได้ สมบัติที่แท้จริงของเฮาคือกรรม คือการกระทำนั่นเอง บ่ว่าดีบ่ว่าเลว แล้วทุกๆคนน่ะเดี๋ยวก็ตายจากกัน ขึ้นอยู่ว่า บาดนี้สมบัติอันใดที่เป็นสมบัติที่มีวิญญาณ งัว ควาย ช้าง ม้า อยู่ที่การใช้ประโยชน์ของมัน สิใช้ประโยชน์ไปโดยทางธรรม โดยการทำบุญความดี สิใช้ประโยชน์เป็นทางสัมมาทิฏฐิ หรือใช้ประโยชน์ไปทางมิจฉาทิฏฐิ เช่นว่า คือพระมหากัปปินะนั่นแหละ มีช้างก็เอาไปนำ มีม้าเอาไปนำ มีงัว มีควายเอาไปนำ เอาไปลากหยัง เอาไปลากไม้มาสร้างวัด ผลพลอยได้ของหมู่ช้างม้างัวควายอันนั้นพวกนั้น ก็ได้เกิดเป็นคน เกิดไปสวรรค์นำกัน ช้างม้างัวควายมันก็ไปสวรรค์นี่ แล้วเป็นจั่งซั้น อยู่ที่การใช้ สิไปทางบุญหรือสิใช้ไปทางบาป สมบัติที่มีวิญญาณ แม้กระทั่งหมาบัดนี้ หมาเพิ่นก็มีเด้ หมาก็มานำ หมาจั่งซี้ ก็ให้ไปเลี้ยงงัวเลี้ยงควาย แต่มีขโมยขโจรเข้ามาปุ๊บ มันก็เห่าก็หอนบอกลางน่ะ แม่นบ่ล่ะ เนี่ย มันก็รักษาสมบัติสิ่งเหล่านั้น อันเป็นสัมมาบัดนี้ จั่งว่า แม้นวัตถุสิ่งของบัดนี้ ก็ขึ้นอยู่กับการใช้ของเฮา เพราะว่ากรรมมันเป็นของเฮา มันบ่แม่นว่ามันสิเป็นของเฮาโดยวัตถุ โตเฮาเองก็ยังบ่อาจสามารถเป็นของเฮาได้จริง นั่น น้อมเข้ามาเบิ่งดู โตเฮาเองยังบ่ได้เป็นสมบัติของเฮาเองจริงเด้ เป็นของยืมใช้คือกันล่ะ อันเว้าโดยสมมุติว่าเป็นของยืมใช้ คือเฮาสิใช้มันไปทางบุญหรือทางบาป ไอ้ร่างกายร่างนั้น เพราะร่างกายมันก็เป็นของมันต่างหาก มันบ่ได้เป็นบาป มันบ่ได้เป็นบุญ ใจของเฮาที่มาสถิตในร่างกายอันนี้ต่างหาก ที่เฮ็ดให้มันเป็นบาปก็ได้ เป็นบุญก็ได้ เพราะว่าจิตคือความคิดตัวเดียวนี่แหละ นั่นแหละสำคัญมากอยู่เด้ ในธรรมอันนี้ก็ดี อยู่ที่เฮาใช้บ่ล่ะ ใช้ร่างกายเฮา ใช้ไปทำบุญก็ไป ใช้ไปทำบาปก็ไป บ่ได้จักบุญจักบาปเด้ ร่างอันนี้ บ่ได้จัก เฮาก็บ่อาจสามารถที่จะบังคับให้อยู่ในอำนาจแห่งความคิด คือความยึดมั่นถือมั่น อย่าแก่ อย่าเจ็บ อย่าป่วย อย่าตาย เห็นบ่ บ่ได้เป็นไป เห็นบ่ล่ะ คือกันกับการใช้ชีวิตร่วมกันบัดนี้ เนี่ย จิตมาครองในกาย ก็อย่าคิดว่ากายนี่เป็นสมบัติของเฮาโดยแท้จริงคือกัน ผัวกับเมีย ก็อย่าคิดว่าผู้ใดเป็นเจ้าของผู้ใดผู้หนึ่งคือกัน เนี่ย ใช้ให้มันเป็น ใช้ชีวิตให้มันเป็น บ่ได้ต่างกันดอก สมมุติว่าผัวตายก่อนเมียก็ไห้นำ แต่มันดีต่อกันเนาะ เมียตายก่อนจั่งซี้ ผัวก็ไห้นำ ถ้ามันดีต่อกันแท้เด้ มันก็บ่เอาผู้ใหม่ดอก ถ้ามันดี คือจะท้องหวดนี่แหละก็บ่เอาผู้ใหม่ แม่นบ่ล่ะ จั่งซั้นแหละ ถ้าผู้มันบ่ดีก็ไห้นำอยู่แล้ว จักคราวเดียว พอเล่นละครตบตา เอาตีนซี้พร้อมบาด มันสิว่านั่นเด้ ผัวเขาผัวข่อย มันไปเยี่ยวใส่ซ้ำ พาผัวใหม่ล่ะไปในหม่องเอาไปฝังไว้ หรือเอาหม่องเอาไปเผาในไฮ่ในนาเจ้าของเอง นั่น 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 เนาะ ก็ไปจั่งซั้นล่ะ เดี๋ยวพวกเฮาคิดพิจารณาตรึกตรองให้แยบคาย ในโลกนี้บ่มีสิ่งใดเป็นของไผจริงเลยบัดนี้ บ่ว่าสิเป็นผัว บ่ว่าสิเป็นเมีย บ่มีผู้ใดเป็นสมบัติของไผแท้จริง บ่ว่าสิเป็นลูก บ่ว่าสิเป็นญาติพี่น้อง บ่ว่าสิเป็นมิตรสหายก็ตาม บ่มีไผเป็นของไผแท้ เสี่ยวกู ถ้ามันบ่มีความดีต่อกัน มันก็บ่ถึงกันดอก ถ้าบ่มีความเห็นอันเดียวกัน มันก็บ่ไปนำกันได้ คนเลวมีความเห็นเลวจั่งไปนำกันได้ คนดีมีความเห็นดีจั่งไปนำกันได้ ผัวกับเมียก็คือกันน่ะ มันต่างกันหม่องใด ธรรมชาตินี่เป็นหนึ่งเดียว ธรรมชาติทั้งเลวก็เป็นหนึ่งเดียวทั้งเลว ธรรมชาติทั้งดีก็เป็นหนึ่งเดียวทั้งดีเด้ แล้วเฮาใช้ให้มันเป็น ใช้ชีวิตมันเป็น ผู้ตัวผัวเมียก็พากันสร้างความดีซะ เฮ็ดจั่งใดมันก็ต้องตายจากกันอยู่แล้ว นี่หม่องมันสุด บางทีมันก็บ่ มันหนีจากกันก่อนตายหั้นแหล้ว เพราะว่ามันบ่มีแนวดึงดูดเนาะ ความเห็นไม่ตรงกัน เนี่ย ตัวสำคัญเลยคือความเห็น ความเห็นบ่ตรงกัน แม้มิตรสหายคือกัน แม่นคบกันแล้ว ถ้าความเห็นไม่ตรงกัน ไปนำกันบ่ได้คือกัน นะ นั่นแหละ พวกเฮาพยายามใช้ความคิดพิจารณาอย่างแยบคายให้ได้ บัดนี้ลูกก็คือกัน ถ้าความเห็นบ่ตรงกัน มันก็ขัดแย้งกันอยู่หั่นแหละ ลูกก็บ่ได้เป็นของเฮาโดยแท้จริงคือกัน มันเป็นแต่ร่างกายที่เฮาเข้าใจคิดว่านั่นคือความยึดมั่นถือมั่นต่างหาก ถ้าเฮาใช้มันไปทางดี มันก็พลอยได้บุญได้กุศลไปตามเนาะ ถ้าใช้แล้วมันบ่เฮ็ดก็ซ่างแม่มันแหล้ว เท่านั้นเด้ หม่องวางข้อย หรือไผทุกๆคนก็ต้องวางแนวนี้เบิดนั่นแหละ สัตว์โลกเป็นไปตามกรรม ฮักปรารถนาหวังดี ขวนขวายดิ้นรนให้ขนาดใดก็ซ่าง ถ้าเขาบ่ขวนขวาย เขาบ่ดิ้นรน เขาบ่อยากเป็นเองของเขานั่น เฮาก็สิไปเฮ็ดหยังกับเขาได้นี่ วางลง สัตว์โลกย่อมเป็นไปตามกรรม ไปจั่งซั้น วางลงแบบนั้นแหละ มันก็พออยู่ได้ก็ ว่าเว้าโดยละเอียดละเอียด ฟังโลด แต่ละคนแต่ละคนนำไปพิจารณา แม่นเฮาใช้งัว ใช้ควาย ใช้ช้าง ใช้ม้า ใช้หมา ใช้ให้มันไปในทางเป็นบุญ เพราะเขาก็บ่ได้แม่นสมบัติของเฮาโดยแท้จริงคือกัน มีแต่ของสมมุติขึ้นมาใช้ เพื่อเป็นก้าวย่างเข้าสู่พระนิพพาน เพื่อเป็นก้าวย่างสิ่งเหล่านี้ สมบัติในโลก เพิ่นจึงบอกว่าโลกนี้เป็นเอกนาโถ หาได้ทั้งบุญและบาปนั่นเอง หาพระนิพพานก็หาอยู่ในโลกอันนี้แหละ หานรกมหาอเวจีสุด ลึกสุดก็อยู่ในโลกอันนี้แหละ จั่งว่า สมบัติที่แท้จริงของเฮาคือการกระทำด้วยกายวาจาใจ ใจนั่นแหละเป็นผู้สั่ง ทรัพย์สินเงินทองก็ตาม บาดนี้ เอา วิธีเฮาสิใช้เงินจั่งซี้ ใช้มันไปฆ่าคนก็ได้ แม่นบ่ล่ะ ซื้อยาพิษ ซื้ออาวุธ จั่งซี้ไปฆ่าไผก็ได้ แม่นบ่ ใช้มันไปทำดีก็ได้ ก็เจ้าของนั่นแหละทำเองคือเก่า ออกจากเจ้าของคือเก่า ใช้มันไปสร้างหยัง เฮาบ่มีโอกาสได้มาเฮ็ดโดยกำลังเฮาเอง จั่งซี้ เฮาก็เอาเงินมาเฮ็ด เฮ็ดวัด เฮ็ดศาลา เฮ็ดโรงพยาบาล เฮ็ดถนนหนทาง เฮ็ดอิหยังสิเป็นประโยชน์ต่อสาธารณะนะ เฮาก็ใช้เงินทองตัวนี้ไปให้มันทางเป็นประโยชน์ติ ประโยชน์ผู้อื่น ประโยชน์ผู้อื่นกับประโยชน์เจ้าของคักๆ นั่นแหละ นั่นแหละคือต้นไม้จั่งซี้ เฮาสิใช้ในทรัพย์สมบัติอันเหล่านี้ไปทางใด สิเอาไปเฮ็ดถนนริม เฮ็ดอันศาลาเรือนพักริมทางบ่ สิไปเฮ็ดวัด เฮ็ดศาลาบ่ เฮ็ดโบสถ์ เฮ็ดสิมหยังก็แล้วแต่ ขึ้นอยู่กับใจเฮาเป็นผู้เลือกใช้ต่างหากล่ะ ฉะนั้นจึงบอกว่าในโลกนี้บ่มีสิ่งใดๆ เลยในโลกนี้สิเป็นสมบัติของเฮาจริง นอกจากกรรมที่เฮาเฮ็ดไว้ ตราบใดที่เฮายังมีความยึดในการกระทำ ตราบใดที่เฮามีความยึดในความพอใจนั่น และบ่พอใจสองอย่าง เฮาก็ยังเวียนว่ายตายเกิดไปตามวัฏสงสาร หาประมาณบ่ได้ บ่ฮู้จักหม่องสิสุดหม่องใดล่ะ แต่ว่าบัดนี้ เฮาหันเข้ามา เอาธรรมของพระพุทธเจ้าเป็นเครื่องประกอบติ เฮ็ดจั่งใดสิใช้ความเป็นผัวเมียนี่ไปในทางบุญ เฮ็ดจั่งใดสิใช้ทางลูกไปในทางบุญ เฮ็ดจั่งใดสิคบมิตรสหายไปในทางบุญ เฮ็ดจั่งใดสิใช้สมบัติอันเป็นเงินทอง ต้นไม้ ไฮ่นา ที่ดินไปในทางบุญ แม่นบ่ล่ะ เนี่ย คิดดีๆ เฮ็ดจั่งใดในการร่วมชีวิตซึ่งกันและกัน สิเป็นไปในทางบุญ ตัวนี้ ถ้าเป็นไปในทางบาปก็ไปบาปนำกันคือกันนั่นแหละ เป็นเจ้ากรรมนายเวรกันอยู่หั่นแหละ แม่นบ่ล่ะ พิจารณาดีๆ ให้มันแยบคาย ผัวกับเมียก็บ่มีผู้ใดเป็นเจ้าของไผดอก บาดสิตายก็บ่ห้ามกันไว้ แม่นบ่ โอ้ย เจ้าจะตายแม่ก็ตายพร้อมกัน อยู่มันมีอยู่ เนาะ มันมีเป็นไปได้อยู่ มันมีอยู่ อันความคิดนั่นน่ะ ให้ข้อยตายก่อนเด้อ เจ้าจั่งตายทีหลัง ก็เห็นแก่โต บ่อยากเห็น เนาะ บ่อยากอยู่ผู้เดียว แม่นบ่ นั่นมันเป็นความคิด ยึดมั่นในความคิดต่างหากล่ะ แต่ว่าความจริงโดยธรรมชาติ อายุสังขารของแต่ละคนมันมาเสมอกันบ่เสมอกันน่ะ มันก็ขึ้นอยู่กับสัตว์ อยู่การรังแกเบียดเบียนสัตว์ ทำลายผู้อื่นให้เสียชีวิตบ่ ให้พิกงพิการบ่ ทรมานเขาบ่ เนี่ย ความเป็นโรคเป็นภัยต่างๆ หรือว่าความอายุสั้นพันตรายเนี่ย มันก็ขึ้นอยู่กับการ เกี่ยวกับสัตว์ ฆ่าคนก็สัตว์ ฆ่าสัตว์ก็สัตว์นั่นแหละ ตัวนี้ต่างหากนะ มันบ่เสมอกัน อายุของคนจึงบ่เสมอกันได้ เป็นลักษณะนั้น สิไปว่าหยัง ผัวกับเมีย สุดท้ายแล้วมันก็พลัดพราก มันบ่แม่นของไผ มันบ่เป็นไปตามอำนาจใจที่เฮาคิดไว้ บัดนี้ร่างกายเจ้าของแท้ๆ มันก็ยังบ่เป็นของเจ้าของ มันเป็นของยืมใช้ มันเป็นของเอาไว้ถ้าใช้ ใช้ทางใด ถ้าผู้บ่ได้ฟังธรรมพุทธเจ้าก็ใช้ทางเป็นโทษ เป็นมิจฉาทิฏฐิ ถ้าได้ฟังธรรมพุทธเจ้าแล้วก็ใช้ในทางบุญ เป็นของใช้ซื่อๆ เด้ อันนี้ก็ดี สุดท้ายแล้วก็วางคืนแก่โลก แม่นบ่อยากวางคืนมันก็วางคืนเอง เพราะว่ามันเป็นธรรมชาติของมันแบบนั้น มันเกิดมาแบบนั้น มันก็เจ็บไข้ได้ป่วย ส่วนการเจ็บไข้ได้ป่วยนั่นขึ้นอยู่กับใจของเฮา ที่จะได้รับผลกรรม กรรมเก่าที่เจ้าของเคยเฮ็ดไว้บ่ กรรมเก่า ที่เพิ่นเว้า ขันธ์ห้าคือกรรมเก่า แปลเอาติ ขันธ์ห้าคือหยัง รูป เวทนา สัญญา สังขาร วิญญาณ อันนี้ นั่นแหละขันธ์ห้า คนสิได้รูปร่างหน้าตาสวยงามหรืออัปลักษณ์ ก็ขึ้นอยู่กับจิตใจของบุคคลผู้นั้น ในการให้ทาน ในการรักษาศีล ไปจั่งซี้ ให้ทานแบบโยนให้ก็มีเด้ ให้รำคาญก็มีเด้ หรือว่าให้ตามๆ เขาพาเฮ็ด บ่อยากเฮ็ดดอกก็มี มันก็ไปจั่งซั้น เป็นเครื่องประกอบกันกับโดยศีล ประกอบกันเด้พวกนี้ เข้าใจบ่ล่ะ พระยายศิลป์ เงานอนงอกๆ อยู่ เข้าใจตายหยังบ่ หูก็หนวกอยู่แล้ว ก็มาเหงานอนอีก นั่นจั่งซั้นแหล้ว เขาว่าขันธ์ห้า เฮาใช้มันในอดีตมาแล้ว แล้วเฮามาได้ในชาติปัจจุบัน ผู้ใดฆ่าสัตว์มากก็อายุสั้นพันตาย เบียดเบียนรังแก เฮ็ดให้เขาพิกงพิการ เจ็บไข้ได้ป่วย จั่งซี้ เจ้าของก็ได้รับ ความเจ็บไข้ได้ป่วยนั่นเอง เรียกว่าขันธ์ห้าคือของเก่า คือภาชนะรองรับความเจ็บปวดทุกชนิด ภาชนะรองรับความป่วย ความเจ็บ ความปวด มันสิชื่อว่าโรคหยังก็ซ่างแม่เป็นหยังเนาะ แต่ว่าในทุกโรคมีแต่ความเจ็บปวดเด้ เลยบอกว่ามันเป็นภาชนะรองรับความเจ็บปวด เพิ่นว่ามันเป็นรังของโรคนะ ก็บ่ผิด เป็นที่รองรับว่าซั่นขันธ์ พวกเจ้าเอาขันไปตักน้ำเบิ่งดู ก็รองรับน้ำนั่นแหละเนาะ เอาไปตักดินทรายเบิ่งดู ก็รองรับดินนั่น ตักหินก็รองรับหินนั่นแหละ แม่นบ่ล่ะ จั่งซั่นตั๊ว ร่างกายเฮานี่แหละขันธ์ห้าก็เลย เป็นที่ภาชนะรองรับความเจ็บปวดทุกชนิด แต่ว่าได้ปวดหัว แม่นบ่ซั่น เขาว่ามันเป็นหยัง โรคไมเกรนบ่ เขาว่ามันเป็นหยัง เป็นไข้หวัดบ่ หวัดน้อย หวัดใหญ่ หวัดกลาง จั่งซี้ นั่นแหละ เรียกว่าขันธ์ห้า มันเป็นแนวรองรับ รูปนี่แหละ เป็นแนวรองรับ รับหยังวะนี่ เวทนา ความรู้สึก หรือเว้าแยกย่อยได้ว่าเจ็บปวด เพิ่นบอก ทุกขเวทนา สุขเวทนา และอุเบกขาเวทนานี่ เนี่ย ขันธ์ตัวนี้สิเป็นแนวรองรับไว้ เพื่อให้มันสืบต่อมาหาเวทนา สัญญา สังขาร และวิญญาณนะ มันก็มารองรับจั่งซี้ พอเข้าใจบ่บาด พ่อใหญ่ศิลป์ เขานั่นน่ะ เพิ่นเลยเอิ้นขันธ์ห้า ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ลงข้อยผู้เดียว จักบ่ล่ะ ลงไผซั่นบ่ ลงเจ้าผู้เดียว ผู้อื่นเขาบ่ได้ทุกข์นำเจ้าเด้ มันก็ทุกข์ไผทุกข์มัน สุขไผสุขมันนั่นแหละเนาะ หลวงปู่เจี๊ยะเพิ่นได้ยินนั่น คนตัดอ้อย คนตัดอ้อย มันลำ เพิ่นว่า มันลำ เพิ่นกำลังไปอาบน้ำอยู่ในห้วย ห้วยน้อยๆ อีนางนั่นมันลำมา สงสัยสิเป็นอยู่ทางสกลนี่แหละ เขาไปตัดอ้อยมา มันก็หย่ำอ้อยมานำว่าซั่น อีนั่นมันลำ โอ้ละนอ ขึ้นมาเลย ในโลกนี้ผู้ข้านี้ว่า ทุกข์นี้อยู่ในขันธ์ห้า ทุกข์นี้อยู่ในขันธ์สี่ เพิ่นว่า ทุกข์ในโลกนี้ลงข้อยผู้เดียว ว่ะ แม่นบ่คะ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์ในโลกนี้ลงข้อยผู้เดียว มันก็เอ้ยไปละ เพิ่นก็ได้ เพิ่นได้ธรรมอยู่หั่นเด้ มันโอละนอมาอยู่ เพิ่นว่า บัดนี้เพิ่นก็แปลไปตามธรรม ยังว่าทุกอย่างมันเป็นธรรมเบิด เพิ่นจับเข้ามาหาธรรมเลย ทุกข์อยู่ในขันธ์ห้า ก็รูป เวทนา สัญญา สังขาร และวิญญาณ ทุกข์อยู่ในขันธ์สี่ เวทนา สัญญา สังขาร วิญญาณ ทุกข์อยู่ในโลกนี้ลงข้อยผู้เดียว ใจ ข้อยผู้เดียวคือใจ อยากว่า อันนั้นแหละ จิตกับใจนี่แหละ มันแยกแยะทุกข์สุข มันลงโลกนี้ มันลงข้อยผู้เดียวก็คือใจนั่นเอง อ้าว บ่ได้ผิดเด้ล่ะ หลวงปู่เจี๊ยะ อันนี้ มาพิจารณานำเพิ่น โอ้ย ซั่นแม่นเพิ่นฉลาด เห็นบ่ล่ะ เห็นเขาลำเขาร้อง เห็นเขาเฮ็ดอิหยังก็เอามาเป็นธรรมเบิด เพิ่นฮอดลำ เพิ่นลำม่วนกว่านี้อีก เพิ่นลำเด้ ตอนเพิ่นว่า จำได้ เพิ่นว่า หลวงตาเป็นผู้สอน เพิ่นลำ มีความจริงที่เพิ่นได้มาแล้วเพิ่นมาพิจารณาตาม ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ ลงข้อยผู้เดียว ขันธ์ห้า ขันธ์แรกคือกาย เฮาเข้ามายึดในกาย จึงมีความรู้สึกว่าเป็นสุขมั่ง เป็นทุกข์มั่ง บ่เป็นสุข บ่เป็นทุกข์มั่ง คำว่ายึดแม่นหยัง ก็สัญญานั่นเอง ความจำต่างๆ นานา ทั้งสุขทั้งทุกข์ อยู่ในหั่นนั่นเอง ขันธ์ที่สามว่าจั่งใด สังขาร ก็คือความคิดปรุงแต่งไปต่างๆ นานานั่นเองนะ สาม สี่ แล้วก็วิญญาณบัดนี้ นี่ตัวรับรู้ความรู้สึกในความเจ็บปวดร้อนหนาว คือสุขทุกข์นั่นเองนี่ มันก็แยกแยะออกมาบัดนี้ โอ้ มันเป็นดี ทุกข์อยู่ในโลกนี้ลงข้อยผู้เดียว ไผเป็นผู้ทุกข์ เพิ่นก็ไล่ลงมาสู่ความใจนั่นเอง ไล่ลงมาสู่จิตสู่ใจนั่นเอง นั่นแหละ เพิ่นจั่งละออกไปทีละอย่างทีละอย่างของเพิ่นดอก อันนั้นเฮาบ่ทันได้ละ คำว่าวิญญาณ วิญญาณ เพิ่นหมายเอาวิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกายเด้ แล้วก็มารวมลงที่วิญญาณใจ คำว่าวิญญาณใจ มันรวมสัพพะ ทุกข์หรือสุขก็ซ่าง มันรวมลงมานี่แล้ว เลยเอิ้นว่าวิญญาณใจ บัดนี้แยกวิญญาณใจก็คือแยกว่าอันนี้เป็นสุข อันนี้เป็นทุกข์ อันนี้ไม่สุข อันนี้ไม่ทุกข์นะ มันเลยเอิ้นว่าวิญญาณใจ ถ้ามันตัดได้แล้ว มันมีแต่ใจตัวเดียว คำว่าใจนี่แปลว่ากลางๆ เป็นของกลาง ผู้ใดอยู่ในระหว่างกลางทุกสรรพสิ่งได้ ก็ผู้นั้นก็พ้นทุกข์ไป เข้าใจว่าล่ะ คำว่าใจ ตั้งแต่กี้มันจั่งเป็นวิญญาณใจอยู่ บัดนี้มันแยก มันสลัดพวกเหล่านั้นออกแล้ว มันเลยเหลือแต่ใจตัวเดียว ว่างๆ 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 มันรู้เท่าทันแล้ว อาการลักษณะนี้เอิ้นว่าสุขเนาะ คนมันติดนี่ ลักษณะนี้มันได้ดังใจ มันพอใจ คนเลยเอิ้นว่าสุขเนาะ อาการอันนี้มันบ่พอใจเนาะ คนเลยเอิ้นว่าทุกข์เนาะ มันมายึดเอาแค่สองอย่างนี้นี่หว่านี่ บัดนี้ ตัวใจนั่นน่ะ ตัวจิตนั่นน่ะ เป็นตัวพิจารณา แล้วแยกออก เพิ่นเลยเอิ้นรู้ทัน โอ้ แบบนี้ติ ที่คนพากันเป็นบ้ายึดเอา นั่น ยึดเอาหยัง ยึดเอาว่าแล้วก็เกิดเป็นสุขมั่ง เป็นทุกข์มั่ง เวลามันบ่ได้ถืกใจ ก็เลยว่าเจ้าของเป็นทุกข์ เพิ่นจึงบอกว่าทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ ลงข่อยผู้เดียว ข่อยนั่นคือใจ เฮาเป็นธาตุหยัง ก็ข่อย แปลว่าธาตุ นี่จักว่าล่ะ มีว่าตัดสิน เจ้าเอาข่อยอยู่บ่ หรือว่าเจ้าเอาเจ้านายอยู่บ่ เวลาถามเมียเจ้า เจ้านายหรือสิเอาข่อย เนาะ ก็เป็นทาสตัวข่อยนะ จั่งซั่นแหละ แต่ว่าไผจักไผเป็นทาสไผได้เดี๋ยวนี้ และถ้ามัน ใน เฮาแปลให้ดีๆ ในหัวข้อ ในธรรมที่เฮาตั้งไว้ว่า ในโลกนี้บ่มีไผเป็นของไผจริง แปลให้มันดีๆ ระหว่างหญิง ระหว่างชาย ผัวเมียก็ซ่าง ใช้ให้มันเป็น ใช้ไปในทางที่มันเป็นบุญนำกันนั่นแหละ บ่มีผู้ใดข่อย บ่มีผู้ใดทาส บ่มีผู้ใดเป็นช้างเท้าหน้า บ่มีผู้ใดเป็นช้างเท้าหลัง แต่เฮาใช้เป็นล่ะ เพราะว่าเฮาสิเป็นเท้าซ้ายเท้าขวาที่เกื้อหนุนกัน เข้าใจบ่ บ่ต้องมีผู้ใดเป็นทาส บ่ต้องมีผู้ใดเป็นข่อย มันเสมอกัน ผู้หนึ่งเฮ็ดอันหนึ่งบ่ได้ก็ผู้หนึ่งเฮ็ดอันหนึ่ง เฮ็ดไปในทางบุญ ให้เป็นเท้าซ้ายเท้าขวา ถ้าขาดขวาไปซ้ายก็ยังบ่ดี ถ้าขาดซ้ายไปขวาก็ยังบ่ดี คือว่าแหละ แม่นการอยู่นำพวกมิตรสหายคือกัน บ่ซั่นเพิ่นสิว่าบ่ กัลยาณมิตรกับอกัลยาณมิตร ก็ขึ้นอยู่กับการใช้ ใช้หยัง ต้องใช้ปัญญานั่นเอง ในทางสัมมาทิฏฐินั่นเอง มันก็เกี่ยวมานี่คือเก่า เว้าไปหม่องใดก็อยู่ในธรรม 37 อย่างนั่นแหละ แม่นการคบหมู่คบพวก แม่นการใช้ลูกใช้หลาน ใช้ญาติพี่น้องก็คือกัน ใช้ไว้ในทางธรรม แม่นการใช้วัตถุสมบัติสิ่งของก็ซ่าง ใช้ให้มันเป็นบุญติ ใช้เงิน ใช้ทอง ใช้มันเป็นบุญ ใช้สัตว์เลี้ยงก็ใช้มันเป็นบุญ ขึ้นอยู่กับการวางจิต แม่นบ่ล่ะ ถ้าสัมมาทิฏฐิแล้ว สัมมาทิฏฐิ ความเห็นชอบโดยถูกต้อง ถูกต้องหยัง ก็ถูกต้องบ่เบียดเบียนไผ ทำให้ผู้ใดเสียชีวิตและทรัพย์สินนั่นเอง นี่เป็นต้นแรกซื่อๆ ได้นัยยะเดียว สิแปลว่าจั่งใดก็ได้ ว่าตั้งแต่มันไปทางดี บ่เบียดเบียนไผ สัมมาสังกัปโป ดำริชอบ ความคิดเห็น โครงการในความคิด การกระทำว่าอันนี้มันดีเว้ย เฮ็ดโลดนะ สัมมาวาจา ถ้ามันเห็นชอบแล้ว คิดชอบแล้ว มันก็เว้าไปในทางที่ดี แม่นเฮาสิเว้ากับคนสารเลวก็ตาม บัดนี้ เฮาก็สิเว้าไปทางประสานสมานมิตร ให้ฉุดมาในทางที่เป็นสัมมาทิฏฐิ ตามธรรมดาปกติแล้วคนเลว คนที่บ่มีอุปนิสัยวาสนาที่สิได้เข้าพระนิพพานง่ายๆ แม่นเฮาสิเว้าดีปานใดก็ซ่างบัด เขาย่อมไปหาจับเอาในสิ่งที่บ่ดี เพราะว่าอุปนิสัยของบุคคลผู้นั้น แนวบ่ดีนี่ จดจำได้ง่าย จดจำได้เร็ว จดจำได้ขึ้นใจ จดจำจนชิน แม่นผู้ใดเว้าดีก็ซ่าง ยกอ้างตัวอย่างในทางที่บ่ดีมาหักล้าง ปั๊บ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 ทันที ผู้นั้นได้สั่น ผู้นี้ได้สั่น หม่องหั้นได้สั่น หม่องนี้ได้สั่น ทันที เนี่ย สังเกตเบิ่งโลด หักล้าง แต่ว่าคนดีจริงบัด แม่นสิเว้ามาจั่งซั้นก็ซ่าง อยู่ในการ ประสานมิตร ยกเว้า เอาสิ่งที่ดีมาหักล้างคือกัน เพื่อให้เกิดความเข้าใจนั่นเอง แต่ว่าถ้ามันบ่ลง เขาก็เป็นผู้หนีเอง หมายถึงคนดีนี่แหละ เขาเบิ่งแล้ว อ๋อ บ่อาจสามารถสิปรับอิหยังกันได้ เข้ากันบ่ได้ ก็ถอยห่างออก ถอยห่างออก จนถึงการเลิกคบจ้ะ ว่าซั่นสิว่า อเสวนาจะพาลานังบ่ อย่าสนทนากับคนพาล ตามธรรมดาแล้วคนที่เกิดมาทุกคนมีอุปนิสัยวาสนาดีทั้งนั้นแหละ แต่ว่าเมื่อเข้าไปคบกับคนพาลแล้ว อุปนิสัยวาสนาเลยกลายเป็นคนบ่ดี นั่นแหละ มันมาเป็นกลางๆ แล้วเด้ ขึ้นอยู่กับการคบบัด การคบ พระอานนท์เว้ากับพระพุทธเจ้า การได้พบพระพุทธเจ้าเป็นกัลยาณมิตรนี่ ดีครึ่งหนึ่งเนาะ มันบ่แม่นดีครึ่งหนึ่งเด้ มันดีที่สุด ดีทั้งเบิดน่ะ ผู้ใดคบกัลยาณมิตรเช่นเราตถาคตเนี่ย ย่อมไม่มีความเสื่อมจากความดี จนถึงที่สุดแห่งพระนิพพานได้ แม้เราก็เป็นกัลยาณมิตรกับทุกคน ตามธรรมดา เพิ่นยกพระพุทธเจ้าสูงอยู่แล้ว คือบ่คิดว่า อย่าไปเป็นหมู่ จักบ่ล่ะ อย่าว่าผู้นี้เป็นเสี่ยวเด้อ อย่าว่าเป็นหมู่เป็นสหายเป็นมิตรเด้อ ให้ยกไว้เป็นครูบาอาจารย์ แต่ว่าพระพุทธเจ้าบอกว่านี่เป็นกัลยาณมิตร เป็นเพื่อน เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น พระเจ้าว่าถือว่าเป็นหมู่ พระอานนท์เพิ่นเลยเว้าว่าจังซั่น เพิ่นก็เคารพ คือว่านั่นแหละ เพิ่นเคารพแฮง เพิ่นเลยบ่อยากยกมา บ่เอิ้นดึงลงมาต่ำจังซั่นจังซี่นะ โดยความหมายของเพิ่นต่างหาก แล้วพระพุทธเจ้าบอกว่านี่ คบกัลยาณมิตรอย่างเราตถาคตต่างหาก พระอานนท์กลับบอกว่า ดีครึ่งหนึ่ง มันบ่แม่นดีครึ่งหนึ่ง ดีที่สุด พุทธเจ้าว่าดีทั้งหมด นั่น อเสวนาจะพาลานัง อย่าไปสนทนากับคนพาล ก็ฮู้อยู่แล้วว่าคนพาล เว้าแนวดีปานใดก็ซ่าง มันก็เอาแนวอื่นมาพาลไว้ ถ้าสนทนากับนักปราชญ์บัณฑิต แม้นบุคคลผู้นั้นสิบ่เป็นคนดีก็ซ่าง เว้าแต่แนวพาลๆ มา คนผู้ดีนี่ ด้วยความเคยชิน ความชำนาญ แต่อยู่ในหั่น ดึงเอาแต่คำเว้าดีๆ ออกมา ยกตัวอย่างที่ดีมาให้ฮู้ให้เห็นเลย จั่งว่า ทุกคนพิจารณาให้ดีๆ ให้แยบคาย ในโลกนี้บ่มีสิ่งใดเป็นของไผ บ่ได้ว่าบ่มีไผเป็นของไผจริง บ่ได้ว่าแต่บุคคลว่าไม่มีใครเป็นเจ้าของใครจริง ไม่ว่าสิ่งใดบัดนี้ ไม่มีสิ่งใดเป็นของเราจริงๆ สักอย่าง รวมลงมาแม้กระทั่งกายตัวเอง ยังไม่ใช่ตัวเอง เห็นบ่ล่ะ กายเจ้าของเองมันยังบ่ได้เป็นสมบัติของเฮาจริง เป็นของใช้ชั่วคราว ใช้ไปทางบาปก็บาป ใช้ไปทางบุญก็บุญเท่านั้นแหละ ฉะนั้นพวกผัวเมีย ก็จะไปคิดว่าผัวกูเมียกู ให้ว่าเป็นเพื่อนกันซะ เนาะ ประกอบกิจกรรมร่วมกัน ทั้งบุญและบาปนั่นแหละ แต่ว่าในการกระทำทั้งหลายบัดนี้ ให้ทุกคนคิดไปทางสัมมาทิฏฐิ เฮ็ดอันนั้นนี่ร่วมกัน บ่มีช้างเท้าหน้า บ่มีช้างเท้าหลัง เป็นช้างเท้าซ้ายเท้าขวาที่เกื้อหนุนกัน แม่นบ่ล่ะ บ่ต้องอ้างว่าไผเป็นหัวหน้า บ่หัวหน้าดอก แต่เฮาเข้าใจกันแล้ว ปรับใจกันแล้ว เอาธรรมนั่นแหละมาเป็นเครื่องปกครองเจ้าของ เอาธรรมนั่นแหละเป็นใหญ่ เฮาสิเข้าใจ นำไปพิจารณาลองเบิ่ง อันนี้พิจารณามารอบคอบแล้วล่ะ พิจารณามาคักแล้วล่ะ จั่งเว้า จั่งเว้าไปได้ พิจารณามาเบิดแล้ว แล้วก็ผ่านประสบการณ์จริงมาแล้ว มันเป็นจั่งซั้นอีหลี หมู่เลวๆ เฮาก็ผละออก ผละออก เฮาบ่ได้คบเด้ล่ะ สิไปคบเฮ็ดหยัง ยามใดมันสิไปถึงเนาะ เฮาก็หาแต่ผู้ดีๆ เว้ย ถ้าบ่ดีก็ผละออกอะเนาะ นะ แม่นบ่ล่ะ หมู่ก็เป็นหมู่จริงบ่ล่ะ บ่มีหยังจริงสำหรับเฮาจักอย่างดอก ที่จริงน่ะ หมายถึงว่าสมบัติจริงนั่นน่ะ ก็คือกรรม คือการกระทำของเราเอง ที่พวกเฮาทำบัตรอยู่ตลอด กัมมสกา กัมมทายาทาเนาะ กัมมโยนิ กัมมพันธุ เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท มีกรรมเป็นเผ่าพันธุ์ คือการกระทำอันเกิดจากใจของเจ้าของเองนะ คำว่ากรรมตัวนี้บ่ทันได้แยก สิเป็นอกุศลกรรม หรือกุศลกรรมบัดนี้ ทายาทเป็นไผ ก็เจ้าของนั่นแหละมารับในสิ่งที่เจ้าของทำเอง นั่นแหละ เดี๋ยวพิจารณาเบิ่งคักๆ สมควรแล้วบ่ เฮาสิหาเฮ็ดแต่แนวมันผิดเนาะ เฮ็ดแต่แนวมันถูกนี่ล่ะเว้ย ถูกหยัง สิ่งใดที่เฮากระทำลงไปแล้ว บ่ว่าสิกระทำกับหมู่พวก กับผัวเมีย กับลูก ญาติสนิทมิตรสหาย กับสัตว์ กับสิ่งของ กับวัตถุที่เฮาใช้มันไป สิ่งใดที่เฮากระทำลงไปแล้ว ไม่ทำให้ผู้อื่นเดือดร้อน เสียหายชีวิตทรัพย์สิน นั่นแหละถูก กระทำไปแล้วปุ๊บ เกิดความสงบเย็นใจ เกิดความสบาย บ่มีความเดือดร้อนในภายหลัง นั่นแหละ เฮ็ดไปแล้วก็บ่ได้กังวลว่าไผสิมาเอาโทษกับเฮาเด้ล่ะ นั่นแหละ พิจารณาเบิ่งคักๆ แยกวิถีชีวิตการใช้ ระหว่างผัวเมียก็ให้ใช้แบบนี้ ระหว่างกับหมู่พวกก็ให้ใช้แบบนี้ ระหว่างกับลูกเต้าก็ใช้แบบนี้ ระหว่างกับสัตว์ บ่ว่าสิเป็นช้างม้าวัวควาย ก็ให้ใช้แบบนี้ ไปในทางสัมมาทิฏฐินี่เอง บ่ว่าสิเป็นวัตถุสมบัติ ก็ให้ใช้ไปในทางสัมมาทิฏฐินี่เอง เงินทอง มันก็อยู่แต่เงิน มันก็อยู่แต่ทอง มีด พร้า จอบ เสียมก็แล้วแต่ มันก็อยู่แต่มัน เนาะ ถ้าเฮาเอาไปสับหัวคนเด้ เป็นโทษบ่บาดนี้ แม่นบ่ เฮาต่างหากเด้เป็นผู้ไปเฮ็ดทั้งบุญและบาป ถ้าเฮาเอาไปเฮ็ดแนวดีเด้ มันก็ดี ก็เป็นบุญแหน่ นี่แยกเบิดทุกอย่างให้ฟัง บ่ว่าสิในเรื่องของบุคคล การคบบุคคล การใช้ความคิดร่วมกัน ใช้การกระทำร่วมกัน ทั้งกายวาจาใจร่วมกัน เฮ็ดให้มันเป็น มีดมันก็อยู่แต่มีด ไปทำความดีก็ได้กับมีด ขึ้นอยู่กับไผล่ะ ทุกข์อยู่ในโลกนี้ก็ลงข่อยผู้เดียว สุขอยู่ในโลกนี้ก็ลงข่อยผู้เดียวแหม เนาะ แต่ใจเฮานี่เด้ล่ะ ใช้มันไปฆ่าคนมันก็ฆ่าเด้ล่ะ ใช้มันทำอาหารมันก็ทำ ใช้มันไปตัดไม้มาสร้างน้ำบ่อก่อศาลามันก็เฮ็ดได้ทั้งเบิด เนาะ แม่นบ่ล่ะ มีดจกจอบเสียมต่างๆนานาได้เบิด เงินทองก็คือกัน ใช้มันไปทางบุญมันก็ไป ไผละไปก็บ่แม่นเจ้าของ ใจเฮานั่นเอง ใช้มันไปทางบาปมันก็ไป ไปซื้อเหล้ามากินจั่งซี้ ก็เอานั่นซื้อแล้วก็เมา เมาก็เป็นบ้า ง่อยเปี้ยเสียขา ปัญญาอ่อนเนาะ หรือว่าสิให้มันไปฆ่าคนก็ใช้จ้างเขาไปฆ่า ซื้ออาวุธมาฆ่า ได้ทั้งนั้น นี่ว่า เพิ่นจึงว่าอะไรๆมันก็อยู่ของมันเช่นนั้นเอง เราต่างหากเป็นผู้ไปปรุงแต่ง จริงหรือบ่จริง คิดเบิ่ง อิหยังก็ซ่างในโลกนี้มันอยู่ของมันจั่งซั้น แม้กระทั่งว่าคู่ตั๋วผัวเมีย ตั้งแต่กี้เขาก็อยู่แต่เขาเด้ล่ะ เนาะ แล่นไปเอามาหยังซั่น แล้วมาจ่มทีหลัง ยาก เนาะ แล่นไปเอามาหยัง พญาศิลป์ ยากบ่ล่ะ นั่นแหละ ตะกี้บ่ทันได้มีผู้ใดมารู้ตั้งแต่เกิดดอกธรรมะ ถ้าผู้ใดได้ยินได้ฟังแล้วจั่งรู้จักแยกแยะออก เป็นธรรมดาคนเฮาเกิดด้วยอวิชชาทั้งนั้น คือความบ่รู้ เมื่อได้ยินธรรมะของพระพุทธเจ้าแล้ว จั่งสามารถแยกแยะออกได้เด้มัน จั่งเห็นโทษ จั่งเห็นคุณ จั่งเห็นธรรม จั่งเห็นทางออกจากทุกข์ได้ มีผู้ใดไปสืบเบิ่งไผดอกว่าผู้นั้นดี ผู้นี้บ่ดี จั่งซั้นจั่งซี้ ตระกูลเขาดี เป็นคนดี มีน้ำใจ บ่มีดอก เห็นกำนั้นทางก็มักกันแล้วล่ะ มักนำหยัง เนื้อหนังหน้าตานี่แหละ มักนำตัวนี้ ในระหว่าง 20 ปีแรกมันอดได้อยู่นั่นแหล้ว มันยังงามอยู่ มันบ่ทันได้หยังปานใดเนาะ นี่เว้าให้หลายคักก็ได้ 20 ปีแรกนี่ เว้าให้หลายที่สุดแล้ว ยืดหยุ่นให้เต็มที่ คนเฮาก็นับเอาแต่ส่ำนั่นแหละ หรือว่าเอาจาก 16 ปีไปหา 30 ปีนี่ เบิดละความงามบัดนี้ อิหยังก็บ่ดีจักอย่างละบัดนี้ ถ้ามันบ่ดีเด้ อิหยังก็อันนั้นนี่แหละ แต่ถ้ามันดีเด้ แม่นขี้ร้ายก็ซ่างนะ มันก็มีแนวดึงดูดกันไว้ จั่งซั้น แต่กี้ไผก็บ่รู้ บ่มีผู้ใดรู้ธรรมนั่น บ่ได้คิดถึงว่าสิมีแบบนี้ล่ะในโลกนี่ซ้ำ ตั้งแต่เฒ่าเกิดมา บ่ได้คิดว่าสิได้ยินได้ฟังธรรมคำแบบนี้ บ่ได้คิดว่าสิมีความแก่ความเฒ่า บ่ได้คิดว่าอันใดเป็นบาป อันใดเป็นบุญ มีแต่ความสนุกสนานรื่นเริงบันเทิง มีแต่ความพอใจกับบ่พอใจสองอย่างประกอบ ซึ่งบ่ได้เกี่ยวกับธรรมะ บ่ได้แยกแบบมิจฉาสัมมา บ่แยก บ่รู้จักซะด้วยซ้ำไป นอกจากฟังธรรมพระพุทธเจ้า แล้วต้องฟังดูๆอีกเด้ จั่งสิเข้าใจ ฟังซ้ำสองสามเทื่อนี่ อย่าคิดว่าสิเข้าใจได้ง่ายๆ ฟังซ้ำสองสามเทื่อ ฟังให้มากๆ ฟังให้บ่อยๆ เมื่อการฟังมากๆ บ่อยๆ มันก็มีการคิดมากๆ คิดบ่อยๆ คิดไปในทางสัมมาทิฏฐินั่นแหละ มันก็จั่งค่อยแยกแยะ ค่อยพิจารณาออก ค่อยเห็นไปเรื่อยๆ เรื่อยๆ ในความทุกข์ของเจ้าของเอง ทุกข์กับเรื่องใดล่ะ ทุกข์กับความบ่ได้ดังใจ แล้วก็มันก็ค่อยๆ ค้นหาว่ามันเป็นหยังคือบ่ได้ดังใจในธรรมชาติอันนี้ ก็ได้รู้ความเป็นจริงว่าทุกสิ่งทุกอย่างเกิดขึ้นแล้วดับเบิด ทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นอนัตตา มีแต่ความเกิดดับเท่านั้น มันก็ค่อยคืบคลานเข้ามา จากของนอก ของภายนอก เรื่องบุคคลภายนอก คือเฮาไปมองแต่ผู้นั้นดี ผู้นี้บ่ดีภายนอก หยับมา หยับมา หยับเข้ามาหาญาติ หาพี่ หาน้อง หยับเข้ามาหาผัว หาเมีย แยกออกระหว่างผัวระหว่างเมีย ตัวใดเฮ็ดให้กูสุข ตัวใดเฮ็ดให้กูทุกข์แท้ก็หยับเข้ามาหาไผ หยับเข้ามาหากะใจของเจ้าของนี่เอง เมื่อถึงใจของเจ้าของแล้ว มันก็แยกออก ทีนี้มันยังบ่ทันตัดขาด มันก็ต้องอาศัยการกระทำดีต่อๆ ไป แม่นบ่ล่ะ อย่าท่องหวด เข้าใจบ่ ตะกี้เจ้าสืบเบิ่งอยู่บ่ผัวเจ้า บ่ พ้อกันอยู่กรุงเทพ ก็จั่งซั่นแหล้ว ก็พ้อกันที่กรุงเทพฯ พุ้นแหล้ว โอ้ รุ่นนั้นไปกรุงเทพฯ อยู่บ่ ไป ไป เห็นกันนำทางก็มักกันโลด ก็ยังว่าอยู่ มักนำหน้าตานั่นแหละ สิไปมักนำหยัง รูปร่างหน้าตานั่นแหละ บ่ได้ไปสืบกันเบิ่งซะก่อนดอก บ่ได้ไปจอบนำซานเหล้าเบิ่ง โอ้ นิสัยดีบ่นิสัยดี เห็นแก่ตัวบ่เห็นแก่ตัว บ่ได้ไปจอบ เห็นกันนำทางก็มักโลดเนาะ ความจริงว่าซั่นพวกเจ้าว่า บ่ทันได้รู้จักพ่อรู้จักแม่ไผดอก รู้จักแต่เจ้าของกันเองนั่นแหละเนาะ คนเฮาทั้งหลายนี่ แม่นเบิด เบิดโลกนี่แหละ ที่เกิดมานั่น การงาน หนังสือ วิชาต่างๆ ได้สอนเบิดเนาะ แม่นบ่ ไปเรียนหนังสือก็ต้องอาศัยครูสอนในโรงเรียนเนาะ เฮ็ดบ้านเฮ็ดเรือนก็ต้องมีหัวหน้าช่าง เรียนสืบต่อกันมาเนาะ มีอย่างเดียวบ่ได้สอนเด้ พวกเจ้าฮู้จักบ่ล่ะ ให้ข้อยเว้าบ่ มีอย่างเดียวบ่ได้สอน ลี้เฮ็ดกันต่างหาก แม่นบ่ล่ะ พ่อแม่ก็บ่สอนเด้ เฮ็ดจั่งซี้แม่สูก็บ่แม่น บ่ว่าเนาะ มีอยู่บ่ บ่มี ประเทศใดก็บ่สอน ลี้เอากัน เว้าภาษาสุภาพ สุภาพเฮา เสพกาม รู้จักบ่ล่ะ ก็ภาษานั้นคือแจ้งไปเด้ ภาษาพระพุทธเจ้าเว้า เสพ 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 นั่น รู้จักบ่ล่ะ นี่ข้อยเว้าคือหลวงตาบอก แต่จั่งซั่นแหละ มีอยู่เรื่องเดียวบ่ได้สอน ลี้เอากัน บัดเฮ็ดเฮือน ไปเบิ่งตัวอย่างนำผู้นั้นก่อน ผู้นี้ก่อน ไปเอิ้นผู้นั้นผู้นี้มาเฮ็ดให้เบิ่งเนาะ เฮ็ดไปนำเขาเรื่อยๆ มันก็แทรกซึมไปเอาเอง หนังสือหมู่นี้ก็ต้องค่อยๆ กอเอ๋ย กอไก่ ขอไข่ในเล่า แม่นบ่ล่ะ จั่งซั่น มันเป็นมาจั่งใดพวกเจ้าว่า ความเคยชิน นี่เอิ้นว่าจิตวิญญาณน่ะ นี่มันมาแบบนี้นี่เอง บ่มีไผสอน เฮ็ดเป็นเบิด เห็นว่ายายเล็ก ผู้ใดสอนให้เจ้าแล่นนำผัว แม่ติ คิดเอาเองติ ขี้ร้ายปานนี้ก็มักเนาะ เฮ้ย จั่งซั่นล่ะ มันเป็นกันมาแต่โดนแล้ว อย่างว่า มันมีแนวเชื่อมโยงกัน แต่ทันได้เกิด นี่แหละเพิ่นว่ากรรมเผ่าพันธุ์ เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท ทำกรรมอันใดไว้นั่นแหละ ย่อมได้รับผลของกรรมนั้นๆ สืบไป นั่นแหละสมบัติของพวกเจ้าเอง คือการกระทำร่วมกันนั่นแหละ แล้วก็มารับมาร่วมกันคือเก่า บัดนี้มาทำบุญร่วมกันติ แต่ว่าไผสิเป็นบุญไผสิเป็นบาป บ่ทันได้แยกออกเด้ มีแต่ผู้เอาแต่ใจสูนใส่กันอยู่ เถียงกันมานำทางอยู่เด้ โตนรถมั่งนั่นนี่มั่งเนาะ จอบแต่เถียงเด้ อยากให้แต่เขาอยู่ใต้อำนาจของเจ้าของ แม่นบ่ล่ะ แต่กายเจ้าของแท้ๆ มันยังบ่อยู่ใต้อำนาจเจ้าของ ประสาหยังกับผู้อื่น ใจ ใจผู้อื่นอยู่ในกายผู้อื่นแท้ๆ สิไปบังคับมันบ่ได้ดังใจได้จั่งใดเนาะ คิดเบิ่งคักๆ ดูเอา ใจเจ้าของอยู่ในกายเจ้าของยังบังคับบ่ได้ มันก็ยังเฒ่า สิประสาหยังกับผู้อื่นนี่ ก็ว่าผู้อื่นคือเก่าหั่นแหละ ตั้งแต่แม่ข้อยก็ยังว่าผู้อื่น ข้อยยังกากีกใส่โลด ยังนั่นได้เลยล่ะ มันจะซื่อๆ บ่ได้เด้ อยากเมือไปถามเขาไป สัตว์เอามือเดียว แล้วเลย นั่นแหละ ไปพิจารณาเบิ่งเด้อ จริงหรือบ่จริง มันก็ธรรมดา ก็ต้องใช้การพิจารณาโดยเหตุผลตรรกะ แล้วก็สรุปลงได้อยู่ดอกแน่จังซี่ มันเห็นได้อยู่ดอก เพราะว่าข้อยแปลละเอียดคักละ ไป บ่ได้ให้ผู้ใดแปล พวกเจ้าบ่ต้องแปลเลย โอ้ย เพิ่นเว้าถืกเบิดเนาะโลด เนาะ บ่ได้แปลเอาเอง ถ้าเว้าให้แปล โอ้ย คือตอไม้ก้อนหินนี่เลย คูรูอยู่ แม่นบ่ล่ะ นี่ตั้งแต่ผู้เป็นตาศูนย์คือหยัง ถ้าเว้าหยังขึ้นได้ โอ้ย ได้แปลเบิดเปลือกเลย เอาไปมาเลยกลายเป็นคนโง่เนาะ เฮ็ดหยังก็บ่เป็น อีหยังเพิ่นก็เฮ็ดให้เบิดแล้วไง แต่ว่าบ่กลืนกินเข้าไปในปากเนาะ เห็นว่าซั่น บ่กลืนกิน ถ้าแต่ถ้าหัวหั่นแหละ มันแจ้งคักแล้วเด้ เรื่องใดก็ นี่วิธีการใช้ชีวิตนี่ต่างๆ วิธีการอยู่ร่วมกันระหว่างคู่ตัวผัวเมีย การใช้ลูก การใช้ทรัพย์สมบัติ อันเป็นวัตถุสมบัติ หรือว่าสมบัติที่มีวิญญาณ พวกช้างม้าวัวควายหมูหมากาไก่ ใช้มันเป็นติ การใช้ชีวิตกับหมู่พวกนะ ก็ใช้มันเป็นติ มันละเอียดคักแล้วล่ะ อิหยังก็ดี พิจารณาน้อยๆ ก็วางปั๊บวางปั๊บโลด จะให้คือพระวักกะลินะ เนาะ พิจารณานำพระเจ้า พุทธเจ้า เพิ่นต่อกันเชื่อมต่อกันนิดเดียวนี่ อภินิเวสายะ บาดเดียวเพิ่นก็ตรัสรู้นำโลดหั้นนะ คือมันจริงไปแล้ว บ่ต้องอิหยังมาก เพิ่นกลืนกินลงในหัวใจเพิ่นแล้ว ธรรมะอันนั้น เพิ่นเลยบรรลุเร็ว จักว่าล่ะ จังซั่น พวกเฮานี่แปลแล้วก็ยังได้แปลอีกอยู่ ยังกลับมาถามอีกอยู่เด้ แม่นบ่ยายฮิปโป เข้าใจจักน้อยน้อยหนึ่งบ่ สักอายฝนหนึ่งบ่ มันแปลเบิดเข้าแห้งกันเลย ในคำถามคำตอบอยู่นำกันเบิดแล้ว อีหยังก็เลยเนาะ บ่ได้ให้เลือกคำตอบเลย คือตอบมาให้เบิดตลอด ข้อ 1 กอไก่ถูกต้องเนาะ ข้อ 2 ขอไข่ขีดถูกโลด ปานนั้น หรือว่ามันแปลโพดวะเนาะ ให้คิดเอาเองแล้วซ่านแล้ว ภูเขาหินพวกนี้ จังซั่นล่ะ ส่ำนี้มันก็คิดลงแล้วล่ะ มันก็ปลงลงได้แล้ว เปิดก่องข้าวให้กินแล้วเนาะ กินลงไปในปะหยังเดี๋ยวนี้ ซุบมือเปิบแล้วเด้ส่ำนี้ เสียกินอีก ให้กินให้เองบ่ กินเองข้อยก็ได้แต่ข้อยแล้ว นี่ให้เข้าใจ ในโลกนี้บ่มีไผเป็นของไผจริง บ่มีทรัพย์สมบัติสิ่งใดทั้งที่มีวิญญาณและบ่มีวิญญาณเป็นของไผจริง อยู่ที่การใช้ กรรมต่างหากสิเป็นสมบัติของเฮาแท้ ที่เฮ็ดให้เจ้าของเวียนว่ายตายเกิด เพราะว่าบ่วางการกระทำทางใจคือกรรมนั่นเอง ถ้าวางเป็นที่บ่เป็นบาป เฮ็ดแต่บุญไปเรื่อย วางไป วางไป เฮ็ดไป ในสุดท้ายแล้วครับ บ่มีความยึดมั่นถือมั่นในใดๆ ทั้งสิ้น แม้กระทั่งความดี ความเลวบ่ต้องพูดถึงดอก ถ้ามาถึงธรรมพอแฮงแล้ว แม่นบ่ล่ะ วางเบิด มันก็จบเท่านั้นเอง นี่ก็จี้ลงเรื่องของจิตนี่แหละ อิหยังก็ดี ของจิตของใจนี่แหละ สิบ่เว้าเรื่องจิตเรื่องใจเป็นไปบ่ได้ เพราะทุกสิ่งทุกอย่างนั่นน่ะ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจนะ เอา สมาทานซะ